ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు జలుబు, దగ్గు, గొంతు నొప్పి, కఫం ఇలాంటి సమస్యలకు వెంటనే రిలీఫ్ ఇచ్చే పుదీనా లెమన్ జింజర్ టీని ఎలా తయారు చేసుకోవాలో చూద్దాం. దీనికోసం ఒక బౌల్ తీసుకుని 250 ml వరకు వాటర్ పోసుకోవాలి. ఇందులో అరంగుళం అల్లం ముక్కను తీసుకుని తురుముకుని పెట్టుకోవాలి. ఈ తురుము వేసి 10 నుంచి 15 పుదీనా ఆకులు, హాఫ్ టీ స్పూన్ టీ పొడి వేసుకుని స్టవ్ పై పెట్టి ఈ వాటర్ సగం అయ్యే వరకు మరిగించుకోవాలి. దీన్ని వేడివేడిగా తాగితే 5 నిమిషాల్లో మనకు ఎంతో రిలీఫ్ వస్తుంది. దీన్ని మేము ట్రై చేస్తూ ఉంటాం, బాగా పనిచేస్తుంది. మీరు కూడా ట్రై చేయండి. ఇప్పుడు ఒక గ్లాస్ తీసుకుని అందులో నిమ్మరసం వేసుకోవాలి. ఈ నిమ్మరసంలో గింజలు లేకుండా తీసివేయాలి. ఇందులో ఇప్పుడు మనం మరిగించుకున్న ఈ పుదీనా మిశ్రమాన్ని వడకట్టి వేసుకోవాలి. దీన్ని వేడివేడిగానే తాగితే మనకు రిలీఫ్ త్వరగా వస్తుంది. ఖచ్చితంగా 5 నిమిషాల్లో మనకు చాలా రిలీఫ్గా ఉంటుంది. మీరు కూడా ట్రై చేసి చూడండి. ఇలా తాగలేము అనుకున్న వాళ్ళు కొద్దిగా తేనె యాడ్ చేసుకుని తాగవచ్చు. మేము చేసే ఈ వీడియోస్ కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని వీడియోస్ని చూడండి. థ్యాంక్స్ ఫర్ వాచింగ్.